ఓ నా భక్తులారా, నా బిడ్డలారా, నా ముందు నిలబడి చేతులు జోడించి కన్నీళ్లు తుడుచుకుంటూ మీరడిగే ఆ ప్రశ్న నాకు ప్రతి క్షణం వినిపిస్తూనే ఉంటుంది. స్వామి, ఏ తప్పు చేయని నా ప్రేమ ఎందుకు ఓడిపోయింది? ప్రాణానికి ప్రాణంగా ప్రేమించాను కదా, నాకెందుకు దక్కలేదు? నిజమైన ప్రేమకు ఎప్పుడూ ఓటమేనా అని నన్ను నిలదీస్తుంటారు కదూ. కానీ బిడ్డ, ఒక నిజం చెప్పనా? నిజమైన ప్రేమ ఎన్నటికీ ఓడిపోదు. అసలు ప్రేమకు గెలుపోటములు ఉండవు. ఓడిపోయేది మీ స్వార్థం మాత్రమే. మీరు దేహాల కలయికను గెలుపనుకుంటున్నారు, కానీ నిజమైన ప్రేమకు అర్థం త్యాగం. ఎందుకదో తెలుసా? మీ ప్రేమ సాధారణమైనది కాదు కాబట్టి. అది ఒకరినొకరు దక్కించుకుని ఏదో ఒకరోజు ఒకరిపై ఒకరికి విసుకొచ్చేలా మారకూడదు అని ఈ కాలచక్రం మిమ్మల్ని విడదీస్తుంది. మీరు విడిపోయినప్పుడు మీ గుండెల్లో ఒక భరించలేని నొప్పి వస్తుంది చూశారు. ఆ బాధ, ఆ కన్నీరు మిమ్మల్ని నాశనం చేయడానికి కాదు బిడ్డ, మీ ఆత్మను శుద్ధి చేసి మిమ్మల్ని అత్యున్నత స్థాయికి తీసుకెళ్లడానికి. తనకు దక్కని ప్రేమ వేరొకరితో సంతోషంగా ఉండాలని మీరు ఎప్పుడైతే మీ మనసును చంపుకుని ఆశీర్వదిస్తారో అప్పుడు మీలో నా ఆకారం కనిపిస్తుంది. ఆ క్షణంలో మీరు సాధారణ మనిషి కాదు, సాక్షాత్తు దేవుడితో సమానం. సతీదేవి తన దేహాన్ని వదిలినప్పుడు నా సగం ప్రాణం పోయింది. కైలాసమంతా నా కన్నీటితో తడిసిపోయింది. కాని నా ప్రేమ ఓడిపోలేదు. పార్వతి రూపంలో మళ్ళీ గెలిచింది. అందుకే ఏడవకు బిడ్డ, మీ ప్రేమ ఓడిపోలేదు. అది ఒక జ్ఞాపకంగా మారి మీ గుండెలో ఒక పవిత్ర గుడి కట్టుకుని జీవితాంతం నీతోనే ఉండిపోయింది. కలిసి ఉంటే ఆ ప్రేమ ఆ ఇద్దరి మధ్య ఆగిపోతుంది. కానీ ఇలా విడిపోవడం వల్లే ఆ ప్రేమ నీకు జీవిత పాఠాలు నేర్పి నీలోని కరుణను మేల్కొల్పి 10 మందికి సాయం చేసేలా చేస్తుంది. దక్కించుకోవడం మనిషి లక్షణం. దక్కకపోయినా జీవితాంతం వాళ్ల సంతోషాన్ని కోరుకుంటూ వాళ్లను మనసులో పూజించడం దైవ లక్షణం. ఆ దైవాన్ని నీకు పరిచయం చెయ్యడానికే నీ ప్రేమకు ఈ విరహం అనే వరాన్నిచ్చాను. నీ ప్రేమ నిజమైనదైతే అది ఎప్పటికీ ఓడిపోదు. నీ ఆఖరి శ్వాస వరకు అది ఒక స్వచ్ఛమైన జ్వాలలా నీలోనే వెలుగుతూ ఉంటుంది. బాధను వదులు. నీ ప్రేమని గర్వంగా గుండెల్లో మోస్తూ ముందుకు సాగు. నేనున్నాను నీకు తోడుగా ఎప్పటికీ. తీరాలు విడిపోతే ప్రేమ ఓడిపోయినట్లు కాదు. మరొకరి కళ్లలో కన్నీరు చూడకూడదని నువ్వు చేసిన త్యాగంలో సాక్షాత్తు ఆ పరమశివుడే బతికున్నాడు. గర్వపడు. నువ్వు ప్రేమించలేదు, పూజించావు.